అందరికీ నమస్కారం అండి. నేను చెప్పబోతున్న కవిత నేను తెలుగు తల్లి బిడ్డను అంటూ, నేను తెలుగు తల్లి ముద్దు బిడ్డను, తెలుగు అక్షర పలుకుల కవితాహరి జల్లుల పద అక్షరాల అల్లికతో ఆంధ్రులను అలరాడించే ఆసు కవయిత్రిని నేను. తెలుగు భాష తెలుగు తల్లి దీవెనలతో అమ్మ నేర్పిన కమ్మనైన కమనీయమైన భాషలో దేశ విదేశాలలో నా కవితలు అందించాను. తెలుగువారి కీర్తిని నిలిపాను. బూతులు మనకొద్దని, మంచి మాటలు మనకు ముద్దని, తెలుగువారి ఆడపడుచులా, తేట తెలుగువారి ఆడపడుచులా తెలుగు పలుకులు పలుకుతూ, తెలుగు అక్షరాలు రాస్తూ యువత భవిత కోసం పాటుపడ్డాను. మహిళా అభ్యుదయానికి పాటుపడ్డా. తెలుగుదేశమే ఊపిరిగా తెలుగు జాతి కోసం పాటుపడ్డ పడతి నా ఓ మా పడతి అంటాను నేను. తెలుగు భాష తీయదనం, తెలుగు భాష గొప్పతనాన్ని, తెలుగులోని మాధుర్యాన్ని, మమకారాన్ని అందించే మాతృదేశ కవయిత్రిని నేను. మా అమ్మ నాన్నలు నేర్పిన సంస్కారంతో సాహితీవేత్తను నేను. బూతులు తిట్టమని ఏనాడు మా నాయకుడు చెప్పలేదు. భూదేవికి ఆదర్శమై వెలుగొందాలని దీవించాడు మా చంద్రుడు. అందుకే అంటాను నేను, పుడితే ఆంధ్రుల ఆడపడుచుగానే పుట్టాలి, అందులో తెలుగువారి ఆడపడుచుగానే పుట్టాలి. పుడితే మా పల్నాటి సీమలో పచ్చని పల్నాటి సీమ పడతిగానే పుట్టాలి అంటుంది మాధవి, సహజ కవయిత్రి, గుంటూరు.